এই অইলো চাটনির ফাইনাল লুক। বাংলাদেশো যে কুমড়া পাতা দি খাইন, লাইক অলা কদুর পাতা দি করলাম, দেখি টেস্ট কি। Very nice. যে ভালা লাগে। হাই এভরিওয়ান, আসসালামু আলাইকুম, welcome back to my channel. সব কিতা কররা, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে নতুন একটা ব্লগ শেয়ার করমু। আর আজকের ব্লগো অনেক কিছু থাকবো, শেষ পর্যন্ত দেখতে থাকবা, আশা করি ভালা লাগবো। আজকে এই তো শপিংও যাইরাম, কিছু শপিং করমু, তারপরে এই একটা লাউ পাতার চাটনি করমু। ইটা আমরা বাংলাদেশো কুমড়া পাতা দি খাইছলাম আর কি, ইলা লাউ পাতা দি খাইছি না, ফার্স্ট টাইম আজকে কররাম। তো শেয়ার করমু কিলাখান করইন বা কিলাখান অইছে। আর আমার ছোটো মেয়ে কেক বানাইবা, ওটা শেয়ার করমু। তো আশা করি সব শেষ পর্যন্ত থাকবা। তো এখন টাউনো যাইরাম, আমরা লোকাল টাউন যেটা কি সেন্সবারিত যাইরাম, একটু ঘরর শপিং আছে, ফ্রুট উট আনতাম আর কি, তো ওই সবর লগে শেয়ার করি। আর আজকের যে স্পেশাল ভর্তাটা, আজকে আমি ইলাখান প্রথম বানাইরাম। লাউ পাতা দি কিন্তু অনেক লাখান অনেক কিছু খাওয়া যায়। আমরা যে সময় আসলে বাংলাদেশো আছলাম, লাউ পাতা কুনু দিন খাইছি না। লন্ডন আইয়া যতটা আমরা পাগল অইয়া বা মজা করি খাই, আমরা সবেও লাউ পাতা কুনু দিন দেশে থাকতে খাইছি না। ও দেশো আওয়ার পরেও লাউ পাতা দি শুটকি, লাউ পাতা দি ভর্তা, লাউ পাতা বিরান করিয়া খাইতেও মজা লাগে। তো আসলেই ভালা লাগে, ডিগা ডিগা পাতা দি খাইতে ভালাও লাগে। তো আজকের যে ভর্তাটা বানাইমু আর কি, ইটা কুমড়া পাতা দি খাইছি দেশো বিরান করিয়া, বিরান চাটনি যেটা, ওটা আর কি আমরা সিলেটি যেটা বিরান চাটনি কই, তো ওটা কই সবর লগে শেয়ার করি। আজকে এই তো আমি সেন্সবারি আইছি, তো বেশি শপিং না, এমনে একটু ফ্রুট উট নিমু। তো আইলাম মেকআপর আইলে দি, কই সবর লগে একটু শেয়ার করি। সেন্সবারি মেকআপও কিন্তু খারাপ নায়, ভালাউ আছে। আগে এতটা আছিল না, অখন কিন্তু তারা নতুন করি আরো অনেক কিছু অ্যাড করছে। তো কিনি আর না কিনি আমি কি একটু ঘুরিয়া দেখি আমার শখর জিনিসগুলা, আমার গেছে ঘুরিয়া ঘুরিয়া দেখতে কিন্তু ভালাউ লাগে। ঘুরিয়া ঘুরিয়া দেখলে তো মন্দ নায়, ভালা লাগে। আর আমার ছোটো ফুরিও আমার লগে আছইন, তো আমার ফুরিও কইবা, "আম্মা যেটা ভালা লাগে ওটা করো, ভালা লাগে, ব্রেইন ভালা লাগে, মাইন্ড ভালা থাকে।" তো আমিও কিনি আর না কিনি, এভরিডে তো আর কিনি না, কিনি আর না কিনি, আমার শখর জিনিস যেটা আমার ঘরর জিনিস বা মেকআপর জিনিস আমি ঘুরিয়া ঘুরিয়া দেখি। এই তো অখন আইলাম আমার সবচেয়ে শখর আর একটা জিনিসর গালাত, kitchen item. Everyday আমি যতদিন যাই, সেন্সবারি হউক আর আজদা হউক আর মরিসন হউক, আমি কিন্তু ই আইলে দি যাওয়াই লাগে। তো আমার লগে যদি আমার পুরুতাইন যাইন বা আমার হাজবেন্ড যাইন, তো তারা আমারে তুকানিত যাইবা ওখানেও। তো গেলে তো অনেক সময় এক একজন এক একবার যায়গি, তে আমারে তারা তুকাইতে অইলে তারা অনো যাইবা, তারা গিয়া কি সুন্দর কইবা, "তুমারে তো আইয়া অনো পাইমু, তুমি ইখান ছাড়া আর কই যাইবায়?" তো আমিও আসলে কিনি আর না কিনি, আমি গিয়া ঘুরাই ঘুরাই দেখি, আর মন চায় আমার হাড়ি পাতিল দেখলে আসলে সব লইয়া আইতাম। এত এত হাড়ি পাতিল আর কি আমার গেছে, তার বাদে আমার মন চায় আরো লইয়া আইতাম। আমি জানি না এই হাড়ি পাতিলর শখটা কিতার লাগি আমার যায় না। আর বেডশিটগুলো সেন্সবারি সুন্দর আছে, ও রাজাইর কাভারটা আমার দেখে ভালা লাগছে, হয়তো দেখি এটা কটন নি না সিল্ক, অখন দেখা যায় এটা 100% সিল্ক। তো 100% সিল্ক নিলে আসলে কিন্তু আরাম লাগে না। তো আমি কোনোদিন 100% সিল্ক কিনি না, আমি কটনও, 100% কটনরও কিনি। এখন আইরাম ফ্রুটর সাইডে দি, এখানেও ম্যাঙ্গো দেখরাম, আমার ফুরিয়ে তাইন ম্যাঙ্গো ভালা পাইন, তো আমি কইরাম এই ম্যাঙ্গোটা আজকে ভালা নায়, আজকে যেমন একটু ছোটো ছোটো আর কাঁচা, তো কাম নাই আজকে নিবার, আরোখানো গিয়া দেখমুনে। তো তাই কইরা, "আচ্ছা, ঠিক আছে।" তো আমি আর এন থাকি আর ম্যাঙ্গো নিছি না। আজকের ম্যাঙ্গো গুইন যেমন এক এক ম্যাঙ্গো আছে যেমন দেখতে আমি বুঝি কোনটা মজা অইবো, আর সাইজে বা ফাকনা থাকলে আমি বুঝি কোনটা মজা, মিঠা অইবো, কোনটা টেঙ্গা অইবো। তো ম্যাঙ্গো আর নিলাম না, তো একটু আঙ্গুর নিলাম, আর তো একটু কলা নিমু। সেন্সবারি আর কোপর কলা কিন্তু আমার কাছে ভালা লাগে, আর একটু কাঁচা কাঁচা দেখিয়া আমি নেই। তার চাটনি করমু আজকে, আর লাখান কুমড়া পাতার চাটনি বিরান যেলা করইন ওলা। রসুনটা তো তলো দিয়া ভাজলাম, এখন পিঁয়াজ দিলাইলাম। বেশাইয়া করমু, 10টা উকইন দি বানাইমু। চাটনি যদি বেশাইয়া না করো, থইয়া থইয়া না খাইলে তো চাটনি আর অইলো না। কিরে ব্লেন্ড করিয়া দিমু। করমু নে আমি। আরো কদু পাতা দিমু। আমার মিনি একটা বাচ্চা। এই তো ব্লেন্ড করি লাইছি, দেখাইলাম। একেবারে পালিশ, কুনু গোছা থাকতো না, গোছা থাকলে খাওয়া যায় না। পিঁয়াজটারে খুব ভাজিয়া নিমু। দিলাম শুটকি, বিসমিল্লাহ, বেশি শুটকি দিব না। আমি থুড়া রাখি, বেশি শুটকি দিব লাগে। তারপর টমেটো চাটনি দিলাম এমনি। লবণ দিছি না, লবণ দেই। বেশি শুটকি গেছে। কত সময় নিলাম বুনিয়া, কালারটা দেখুন কি লইছে। এখন দিলাম মরিচ 2 চামচ, মরিচর পাউডার, বাক্কাই আছে, 2 চামচ দিলাম, দুই দিয়া কতখানি। বেশাইয়া করতাম, চাটনি আমার বেশাইয়া না করলে ভালা লাগে না। কত সময় জাল দিয়া এই তো লাউ পাতা দিলাইলাম। ছোট একটা হারিয়ে গেছে, বড় খানো হয়তো আছে, অসুবিধা না। হয়ে গেছে। দেখি, কুমড়া পাতার চাটনি, লাউ পাতা দি করিয়া কুমড়া পাতার চাটনি বানাইলাম। ফাইনাল লুক, বাংলাদেশো যে কুমড়া পাতা দি খাইন, লাইক করলা, কদুর পাতা দি করলাম, দেখি টেস্ট কিলা হয়। First time. তো এই তো ভর্তা শেয়ার করলাম, যেরা যেরা ইলা খাইছইন না, খাইতা পারইন, খুবই খুবই মজা অইছিল, আসলে খুবই ভালা লাগে। যেরা কুমড়া পাতা দি দেশো খাইছইন, টেস্ট কইতা পারবা, সেম এক্স্যাক্টলি ওলাউ লাগে। তো এই তো আমার ফুরিয়ে কেক বানাইরা, আমার ফুরির বার্থডে, তো সবসময় বার্থডের সময় আমি কেক কিনিয়াও আনিলাই, আর আমিও ঘরো বানাই, কিনিয়াও আনি। তো এবছর তাইন কইরা তাইন নিজে বানাইতা, তাইন চাইরা নিজে তাইন একটু কিও করিয়া, যেমন তান মন মতো বানাইতা। তো আমিও কই, "ঠিক আছে, বানাও, একটু এক্সপিরিয়েন্স অইবো নে।" আর বাক্কা সুন্দর করিও বানাইছইন, দেখউক্কা। ফার্স্ট টাইম তাইন কিন্তু বানাইছইন, ফার্স্ট টাইমর লাগি আমি তানরে 100-র 100-ই দিমু। ফার্স্ট টাইম তো আসলে সবরও যে কোনো জিনিস ভালা অয় না, কিন্তু তানর ফার্স্ট টাইম দেখউক্কা কিলাখান কত সুন্দর করি অইছে। আর ডেকোরেটটাও আমি কইছিলাম আমি ডেকোরেশনটা করমু, তাইন কইরা না, তাইন করতা, তান জানে কর, তান মন মতো আর কি। তো তাইন কররা, এই দেখউক্কা, ইতা ফুল কিনিয়া আনছইন, ইতা খাইবারও কেকর লাগি। তো তান তান মন মতো কররা আর কি। তো মাশাআল্লাহ সুন্দরও অইছিল, সবে মাশাআল্লাহ কইবা। আর আমার ফ্যামিলির লাগি সবে দোয়া করবা, আমার ফুরির লাগি দোয়া করবা। আল্লায় নেক নেক হায়াত দান করতা, নেক আওলাদ বানাইতা, আল্লায় মানুষর মতো মানুষ বানাইতা। আল্লাহ পাকে সবে দোয়া করইন যেন। তো এই তো দেখউক্কা, প্রথম কিন্তু সাইডটা স্মুথলি ও আছিল, বাদে আবার একটু কিও করিয়া একটু ইয়ে অই গেছে, তো সমস্যা নাই। তার বাদে দেখউক্কা ফাইনাল কেকর লুকটা কতটা সুন্দর অইছিল। আর এবছর বার্থডেটা আসলে তেমন কোনো বড় করিও নাই, কিচ্ছুও নাই। আমি অন্যান্য ফিরা আরও অনেক কিছু করি, টেবুলর মাঝে রাখি বা টেবুল ডেকোরেশন করি সুন্দর করিয়া, বা অনেকটা আইটেম আমি বানাই। তো এবছর তাইন কইছইন কিচ্ছু বানানি লাগতো নায়, খালি তাইন কেক ওটা বানাইবা, বানাইয়া আর কি জাস্ট কেক কাটবা, খালি আমরা ঘরর মানুষও আর কেউ নাই, হিলা কোনো বার্থডে পার্টি পুটি কিচ্ছু নাই। আর ও কাপ কেক ওগু নাকি তাইনও নিজে করছইন। আর তাইন চাইছইন বেবি পিঙ্ক থাকতো, তো কালারটা কিন্তু সুন্দরও অইছে মাশাআল্লাহ। তো তাইন চাইছইন না আসলে রেকর্ড করার লাগি, তারা আসলে ক্যামেরার সামনে, আমার হুরুতা কুনুটাও ক্যামেরার সামনে তারা আইতে বালা পায় না, ক্যামেরা ফ্রেন্ডলি নায় তারা। আমি কেকটা কাটিয়াও দেখাইরাম, দেখউক্কা কেকটা কতটা সুন্দর আর কতটা লেয়ার দিয়া, চাইরটা লেয়ার দিয়া কেকটা বানাইছইন আমার আম্মা জানে, মাশাআল্লাহ সুন্দরও অইছে। আর প্রেজেন্টও আমরা টেকা দিলাইছি, আর তান যে নতুন মামনি আইছইন, তাইনও আছলা না ইনো, বাদে ও যেন গিফটটা পুরা একটা সেট আর কি, ক্রিম বা বডি লোশন, তারপরে শ্যাম্পু, ওতার পুরা একটা সেট তাইন পাঠাইয়া দিছইন তানরে। তাইনও কিন্তু খুবই ভালা পাইছইন গিফটটা, তান মন মতো অইছে। তো এই আছিল আমার আজকের ভিডিও, আশা করি সবর গেছে ভালা লাগছে। সব ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফেজ সবাইকে।